హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు లెవెల్ 2 భగవద్గీత యథాతథం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ లెవెల్ 2 క్లాస్లో మనము భగవద్గీత యథాతథము 7వ అధ్యాయమైనటువంటి భగవద్విజ్ఞానము జ్ఞాన విజ్ఞాన యోగము అనేటువంటి అధ్యాయంలో ఉన్నటువంటిది. సో ఈ అధ్యాయంలో మనము పూర్వపు క్లాస్లో కొన్ని శ్లోకాలను పూర్తి చేసుకున్నటువంటిది. ఎందుకంటే భగవద్గీత మొదటి 6 అధ్యాయాలలో వివిధ రకాలైనటువంటి యోగాల ద్వారా ఆత్మానుభూతికి తనను ఉద్ధరించుకోగల సామర్థ్యం కలిగి ఉన్నటువంటి ఆత్మస్వరూపుడుగా వర్ణించబడినటువంటిది జీవుడు. సో ఇక మనసును స్థిరంగా కేంద్రీకరించి, అంటే కృష్ణుడిపైనే కేంద్రీకరించి, అంటే కృష్ణ భక్తి భావనే సర్వోత్తమమైనటువంటి యోగము అని 6వ అధ్యాయంలో కూడా చెప్పబడినటువంటిది. సో ఇక ఆ భగవంతుని పైన మనసు సంలగ్నం చేసుకోవడము మరి ద్వారానే మనిషి ఆ పరతత్వాన్ని తెలుసుకోగలుగుతాడు తప్ప అన్యము అయినటువంటిది కాదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఆయన చెప్తారు అర్జునుడికి, జ్ఞాన విజ్ఞానములు రెండింటితో పాటుగా ఈ జ్ఞానమును, దివ్య జ్ఞానాన్ని నేను ఇప్పుడు వివరిస్తాను. దీనిని తెలుసుకున్న తర్వాత నీవు ఇంకా తెలుసుకోవడానికి ఇంకేమీ మిగిలి ఉండదు అన్నట్లుగా, అంటే పరిపూర్ణమైనటువంటి జ్ఞానాన్ని ఇస్తాను అని చెప్తూ, అలాగే ఆయన ఇంకా చెప్తారు, మనుష్యానాం సహస్రేషు అంటూ పలు వేలాదిగా ఉన్నటువంటి మనుషులలో ఏ ఒక్కడో మాత్రమే పూర్ణత్వాన్ని కోసం ప్రయత్నిస్తాడు. అలా పూర్ణత్వాన్ని సాధించినటువంటి వాళ్ళలో కూడా మరి అరుదుగా ఒక్కడు మాత్రమే నన్ను యథార్థంగా తెలుసుకుంటాడు అని, అలాగే భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, మనసు, బుద్ధి, అహంకారము అనే 8 అంశాల సముదాయము ఆయన యొక్క భిన్న ప్రకృతిని ఏర్పాటు చేస్తుంది అని. సో ఆ భగవంతుని యొక్క ఒక అంశ ద్వారానే 3 విష్ణువులుగా ఈ సృష్టి అంతా కూడా జరుగుతూ ఉన్నటువంటి విషయాన్ని కూడా మనకి తెలియచేసినటువంటి అంశాన్ని మనము చూసాము. సో ఇక ఇంకా మనకి భగవంతుడు తెలియచేసినటువంటి అంశాలలో ఆయన చెప్తారు, నాకంటే ఉన్నతమైనటువంటి మత్త పరతరం నాణ్యత అంటూ ఆయన, సో నాకంటే ఉన్నతమైనటువంటి మరొక అంశము లేదు అని ఆయన, దారంలో ముత్యములు గుచ్చబడినట్లుగా సమస్తము ఆయన పైననే ఆధారపడి ఉన్నది అని, అలాగే ఆ భగవంతుని యొక్క శక్తులలో కొన్ని మనకి తెలియచేస్తూ ఆయన చెప్తారు, ఓ కుంతిపుత్ర, నీటిలోని రుచిని నేను, సూర్యచంద్రులలోని కాంతిని నేను అని. మరి ఆ భగవంతుడు ఏ విధంగా ఈ భౌతిక జగత్తులో ఉన్నాడు అనేటువంటి అంశాన్ని తెలియచేస్తూ చివరికి ఆయన చెప్తారు, దైవీ హేష గుణమయ్యి మమ మాయ దురత్యయ మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతితే అంటూ ఆ భగవంతుడు చెప్తాడు. ఏమనంటే ఇక్కడ ముఖ్యంగా ప్రకృతి త్రిగుణాలతో కూడినటువంటి నా యొక్క దివ్య శక్తి దాటశక్యము కానటువంటిది, నా యొక్క ఈ మాయాశక్తి అనేటువంటిది దాటశక్యము కానటువంటిది. కానీ ఓ అర్జున, ఎవడైతే నన్ను శరణు పొందుతారో అటువంటి వాళ్ళు, మరి నాకు శరణాగతులైనటువంటి వాళ్ళు దీనిని సులభంగానే దాటగలుగుతారు అంటూ ఆ భగవంతుడు చెప్పినటువంటి అంశాన్ని మనము పూర్వపు క్లాసులలో చూసినటువంటిది. సో ఇంకా ఆయన చెప్తారు, 15వ శ్లోకంలో చెప్తున్నారు,
నమాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమాః మాయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః అంటూ ఆయన చెప్పినటువంటిది. దుష్టులైనటువంటి మూడులు నరాధములు మాయ చేత హరింపబడినటువంటి జ్ఞానం కలిగినటువంటి వారు, దానవ ప్రవృత్తి అయినటువంటి నాస్తిక స్వభావము కలిగినటువంటి వారు నన్ను శరణు పొందరు అంటూ ఆ దేవదేవుని శరణ పొందనటువంటి వాళ్ళను గురించి ఇక్కడ ముఖ్యంగా ఒక 4 రకాలైనటువంటి వాళ్ళను గురించి ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నారు. ముఖ్యంగా మహామూఢులు అంటే దుష్టులైనటువంటి మహామూఢులు, మరి నరులలో అధములు నరాధములు, మాయ చేత జ్ఞానము హరింపబడినటువంటి వారు, నాస్తికమైన దానవ ప్రవృత్తిని కలిగినటువంటి వారు అయినటువంటి ఈ 4 రకాలైనటువంటి దుష్టులు నన్ను శరణజొచ్చరు అంటూ ఆ భగవంతుడు తెలియచేసినటువంటి అంశాన్ని చూస్తాము. సో ముఖ్యంగా ఈ శ్లోకంలో మనకి ఒక 4 రకాలైనటువంటి వాళ్ళను గురించి ఇక్కడ దుష్కృతిన అనేటువంటి పదము అంటే దుష్కర్మలను అని వర్ణించబడుతూ ఉండేటువంటిది. అటువంటి ఈ దుష్కర్మలలో ఆ దుష్టులైనటువంటి మూడులు అని చెప్తున్నారు. అంటే వీళ్ళు ఆ 4 రకాలుగా ఉన్నటువంటి ఆ దుష్టుల్లో మొదటి వాళ్ళు కష్టించి పనిచేసి జంతువులాగా బొత్తిగా మూర్ఖులైనటువంటి వాళ్ళు. ఆ దుష్టులైనటువంటి మూడులు అనేటువంటి వీళ్ళు జంతువులాగా బొత్తిగా మూర్ఖులై ఉండేవారు అని చెప్తుంటారు. వాళ్ళని మూడులు అని చెప్తారు. వీళ్ళు ఎప్పుడు కూడా తమ యొక్క కష్టఫలాన్ని తామే అనుభవించాలి అనేటువంటి ఒక భావనలో ఉండేటువంటి వారు. సో కనుకనే ఉదాహరణకి ఇక్కడ మనకి వీళ్ళంతా కూడా గాడిద చాకరీ చేసేవాళ్ళు అని చెప్తుంటారు. ఎందుకంటే గాడిద యజమాని ఈ అల్ప జంతువు చేత కష్టమైనటువంటి పని చేయించుకొని రేయింబవళ్ళు తాను ఎవరి కోసం ఇంత కష్టపడి పనిచేస్తుందో గాడిద నిజంగా తెలుసుకోదు. మోపెడు గడ్డితో కడుపు నింపుకొని యజమాని కొడతాడేమోనని భయంతో కొద్దిసేపు నిద్రపోతూ ఆ గాడిద అదే పనులు తన్నులు తింటూనే ఆ కామవాంఛ తీర్చుకుంటూ అది సంతృప్తిగా ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా దుష్టులైనటువంటి మహామూఢులు అని చెప్తూ ఉంటుంటారు. ఇక దుష్కృతులలో 2వ రకమైనటువంటి వారు మానవులలో అత్యంత అధములుగా ఉన్నటువంటి వాళ్ళు అని చెప్తుంటారు. మరి నర అంటే నర అధములు, నర అంటే మానవుడు అని, అధమ అంటే అత్యల్పమైనటువంటి వాడు. ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులు ఉంటే అందులో 4 రకాలైనటువంటి మానవ జాతులు ఉన్నాయని చెప్తుంటారు. సరే 4 లక్షల రకాలైనటువంటి మానవ జాతులు ఉన్నటువంటివి. సో అలా ఉన్నటువంటి వాళ్ళలో అనాగరికమైనటువంటి నర అధములు ఒక రకమైనటువంటి వారుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో అటులు కూడా మరి ఆ భగవంతుణ్ణి మరి ఆశ్రయించరు అని చెప్తుంటారు. ఇక దుష్కృతులలో మరొక రకమైనటువంటి వారు మాయాపహృత జ్ఞాన అంటూ చెప్పబడినటువంటిది. అంటే మాయా ప్రభావం వలన తన యొక్క ఆ విశేషమైనటువంటి జ్ఞానాన్ని నశింప చేసుకున్నవారు అని చెప్తూ ఉంటుంటారు. సో సాధారణంగా వీళ్ళంతా కూడా చదువుకున్న వాళ్ళే అని చెప్తుంటారు. గొప్ప తత్వవేత్తలు, కవులు, విద్యావంతులు, శాస్త్రవేత్తలు అటువంటి వాళ్ళంతా కూడా తప్పుదారి పట్టినటువంటి వాళ్ళు, ఆ భగవంతుడికి అవిధేయులై ఉండేటువంటి వాళ్ళు, విధేయులు కాకుండా ఉండేటువంటి అవిధేయులుగా ఉండేవారుగా చెప్తూ ఉంటుంటారు. ఇక దుర్మార్గులలో అంటే దుష్కృతులలో 4వ రకమైనటువంటి వారు చివరి వారు ఆసురం భావమాశ్రిత అని చెప్పబడుతున్నటువంటిది. ఇక్కడ ఆసురం భావమాశ్రితాహ అంటే దుష్కృతులలో చివరి రకమైనటువంటి వారు అంటే ఆసురీ పద్ధతులు కలిగినటువంటి వారుగా చెప్పబడుతుంటారు. వీళ్ళు
బాహాటంగానే నాస్తికులుగా ఉండి ఆ భగవంతుడు ఈ భౌతిక జగత్తులో ఏనాడు కూడా అవతరించడు అని వాళ్ళు వాదిస్తూ ఇక ఆ ఎటువంటి స్పష్టమైనటువంటి కారణాలంటూ ఏవీ లేకుండా మరి ఇంకొందరేమో ఆ భగవంతుణ్ణి నిరాకార తత్వ ఆధీనంగా చేస్తూ వివిధ రకాలుగా వాళ్ళ యొక్క సొంత భావనలో నాస్తికమైనటువంటి భావనలలో వాళ్ళు వారి యొక్క అభిప్రాయాలను కలిగి ఉంటారు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఈ విధంగా మూడులు, నరాధములు, మాయాపహృత జ్ఞానులు, రాక్షస ప్రవృత్తి కలిగినటువంటి 4 రకాలైనటువంటి వారు ఆ దేవదేవుని యొక్క పాదపద్మాలకు ఈనాడు కూడా శరణాగతి పొందరు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు. సో ఆ విధంగా ఒక 4 రకాలైనటువంటి వారు ఆ భగవంతుణ్ణి ఆశ్రయించకుండా ఉంటే, ఇక్కడ మరొక 4 రకాలైనటువంటి వాళ్ళు ఆ భగవంతుని ఆశ్రయించి ఆ భగవంతునికి అంటే శరణాగతులవుతారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఆ భగవంతుని ఆశ్రయిస్తారు అని. అందుకే ఇక్కడ చెప్తున్నారు, చతుర్విధా భజంతే మాం జన సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీ చ భరతర్షభ. భరతర్షభ అంటూ చెప్తున్నారు ఇక్కడ. అంటే ఓ భరత వంశంలోని శ్రేష్ఠుడవైన అర్జున, ఇక్కడ ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీచ. ఆర్తో ఆర్తుడు అంటే దుఃఖంలో ఆపదలలో ఉన్నటువంటి వాడు, దుఃఖంలో ఉన్నటువంటి వాడు. అలాగే అర్ధార్థి అంటే సంపదలను కోరుకునేటువంటి వాడు. అలాగే జిజ్ఞాసు, అలాగే పరతత్వాన్ని గురించి అన్వేషించేటువంటి వాడు అంటే జ్ఞాని. ఆ పరబ్రహ్మ జ్ఞానమును అన్వేషించేటువంటి వాడు అనేటువంటి ఒక 4 రకాలైనటువంటి వారు. చతుర్విధ భజంతే మాం జనా సుకృతినో అర్జున అంటూ చెప్తున్నారు. ఒక 4 రకాలైనటువంటి పుణ్యాత్ములు, ఇక్కడ సుకృతినో అంటే పుణ్యాత్ములుగా చెప్తున్నటువంటిది. సో 4 రకాలైనటువంటి పుణ్యాత్ములు నాకు భక్తియుత సేవ చేయనారంభిస్తారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే పూర్వపు శ్లోకంలో చెప్పబడినట్లుగా దుష్కృతులు లాగా కాకుండా ఈ సుకృతులు అనేటువంటి వారు మరి అంటే ఆ శాస్త్ర నియమాలను, నైతిక సాంఘిక చట్టాలను పాటించేవారు అని చెప్తారు ఈ సుకృతినో అనేటువంటి వాళ్ళు. సో ఇటువంటి వీళ్ళలో ఆపదలలో ఉన్నటువంటి వాడు. సో ఉదాహరణకి మనకి గజేంద్రుడు చెప్పుకుంటాము, అలాగే ద్రౌపది. గజేంద్రుడు ఆపదల్లో ఉన్నటువంటి సమయంలో ఆ భగవంతుణ్ణి ఆశ్రయించడం జరుగుతూ ఉంటుంది. అలాగే ద్రౌపది కూడా వస్త్రాపహరణం జరుగుతూ ఉన్నటువంటి సందర్భంలో మొదటగా తనను తాను రక్షించుకోగలనని, లేదా తన దగ్గర ఉన్నటువంటి ఆ భర్తలు, తర్వాత పెద్దలు, సభలో ఉన్న వాళ్ళు రక్షిస్తారు అని అనుకుంటుంది. కానీ అక్కడ ఏవి జరగపోయేటప్పటికీ ఆమె నీవు తప్ప నన్ను రక్షించేవాడెవడూ లేడు అంటూ ఆ కృష్ణ భగవాను వారిని వేడుకుంటుంది. ఆ విధంగా మరి ఆమె రక్షింపబడుతుంది. అలాగే గజేంద్ర మోక్షంలో గజేంద్రుడు కూడా. అలాగే అర్థార్థి అంటే సంపదల కోసం ఆ భగవంతుణ్ణి ఆశ్రయించేటువంటి వాళ్ళు కూడా ఉంటారు. సో ఆ విధంగా సంపదల కోసం భగవంతుణ్ణి ఆశ్రయించినటువంటి వాళ్ళలో ధ్రువుడు, అలాగే సుగ్రీవుడు ఆ శ్రీరామచంద్రుడిని ఆశ్రయిస్తాడు రాజ్యం కోసం, తన అన్న నుండి వాలి నుండి తన రాజ్యాన్ని తనకి తిరిగి పొందడానికి. సో ఆ విధంగా సంపదల కోసం కూడా భగవంతుణ్ణి ఆశ్రయించేటువంటి వాళ్ళు. కొంతమంది జిజ్ఞాసులై ఉండేటువంటి వాళ్ళు కూడా ఆ పరతత్వాన్ని గురించి తెలుసుకోవాలి అంటే జిజ్ఞాసులైనటువంటి వాళ్ళు. సో ఇక్కడ మరి ఆ నైమిషారణ్యంలో మునులు
భగవతత్వాన్ని, భగవంతుని గురించి తెలుసుకోవడానికి చేస్తారు. అలాగే జ్ఞాని అనేటువంటి ఈ 4 రకాలైనటువంటి వాళ్ళు ఆ భగవంతునికి ఈ 4 రకాలైనటువంటి పుణ్యాత్ములు ఆ భగవంతునికి భక్తియుత సేవను చేయడానికి ప్రారంభిస్తూ ఉంటుంటారు అని చెప్తుంటారు. సో ఈ 4 రకాలైనటువంటి వ్యక్తులు భక్తియుత సేవకై భగవంతుని దగ్గరగా వచ్చినప్పుడు, వారికి విశుద్ధ భక్తుల యొక్క సాంగత్వము లభించినప్పుడు వాళ్ళు పూర్తిగా పవిత్రులై సో వారు కూడా విశుద్ధ భక్తులవుతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఇక్కడ విశుద్ధ భక్తులు అంటే అన్యాభిలాషిత శూన్యంగా చెప్తూ ఉంటుంటారు. సో అంటే కామ్యకర్మల ద్వారా కానీ, తాత్వికమైనటువంటి కల్పనల ద్వారా కానీ, భౌతికమైనటువంటి లాభాపేక్ష లేకుండా అనుకూలంగా దేవదేవుడైనటువంటి శ్రీకృష్ణుడికి మరి దివ్యమైనటువంటి ప్రేమయుక్త సేవను చేసేటువంటి విధానమే శుద్ధ భక్తియుత సేవ అని చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, ఆ విధంగా ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వారిలో మరి ఆ శుద్ధ భక్తియుత సేవలో ఎవడైతే నెలకొంటాడో వాడు అత్యుత్తముడు, వాడు నాకు మిక్కిలి ప్రియుడు అని చెప్తున్నారు. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం స చ మమ ప్రియా. సో ఆ విధంగా మరి నన్ను ఆశ్రయించినటువంటి వారిలో అందరిలో కూడా ఆ పూర్ణ జ్ఞానంలో ఉన్నటువంటి వాడు, తేషాం జ్ఞాని నిత్యయుక్త. సో జ్ఞానంలో పరిపూర్ణమైనటువంటి జ్ఞానమును కలిగి సదా శుద్ధ భక్తియుత సేవనందు నెలకొని ఉండేవాడు అత్యంత ఉత్తముడు అంటూ చెప్తున్నారు. ఎవడైతే విశుద్ధ భక్తియుత సేవలో నెలకొని ఉంటాడో అటువంటి వ్యక్తి ఉత్తముడు అని చెప్తున్నారు. ఎందుకంటే నేను అతనికి మిక్కిలి ప్రియుడను, అదేవిధంగా అతడు కూడా నాకు మిక్కిలి ప్రియుడు అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ ఆ సమస్తమైనటువంటి భౌతిక కల్మషాల నుండి ముక్తులైనటువంటి ఆర్తుడు, జిజ్ఞాసువుడు, మరి అర్ధార్థి, జ్ఞాని అనేటువంటి వారు ఎప్పుడైతే భౌతికమైనటువంటి వాంఛల యొక్క కల్మషాల నుండి విడివడి విశుద్ధ భక్తులుగా మారగలిగినప్పుడు మరి అట్లాంటి వారిలో ఆ పరతత్వ జ్ఞానమును కలిగి సమస్తమైనటువంటి భౌతిక వాంఛల నుండి విముక్తుడైనటువంటి వాడు ఆ భగవంతునికి నిజమైనటువంటి భక్తుడవుతాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, ఉదారా సర్వ ఏవైతే జ్ఞాని త్వాత్మైవ మే మతం ఆస్థిత సహియుక్తాత్మా మామే వానుత్తమాం గతిం. సో ఇక్కడ మరి ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి 4 రకాలైనటువంటి వారి గురించి ప్రస్తావిస్తూ ఆయన చెప్తున్నారు, ఈ భక్తులందరూ కూడా నిస్సంశయంగా ఉదాత్తులే అయినను వీరిలో నా జ్ఞానమునందు స్థితుడైనటువంటి వానిని నన్నుగానే నేను భావింతును. నా దివ్యమైన సేవయందు నియుక్తుడైనందున అతడు అత్యుత్తమము మరియు పరమగమ్యమైన నన్ను తప్పక పొందగలడు అంటూ చెప్తూ ఉన్నటువంటిది. అంటే జ్ఞానంలో పరిపూర్ణులు కానటువంటి భక్తులు, పరిపూర్ణత నొందనటువంటి భక్తులు కూడా భగవానునికి ప్రియము కాజాలరు అనేటువంటిది ఎన్నడూ భావించరాదు అని చెప్తున్నారు. ఎవరైనా భగవంతుని కొరకు ఏ ప్రయోజనంతో సమీపించిన వారు కూడా మహాత్ములుగా అగుటకు వారందరినూ కూడా ఉదాత్తులే అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో కనుక ఎవరైనా భక్తియుత సేవలో ఆ భగవంతుణ్ణి ఆశ్రయించినట్లయితే వాళ్ళంతా కూడా ఆ భగవంతునికి నా యొక్క దివ్యమైనటువంటి సేవలో నెలకొన్నటువంటి వాడు ఉత్తముడు, మరి అటువంటి వాళ్ళు నన్ను తప్పక పొందుతారు, పరమగతిని పొందుతారు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ విశుద్ధ భక్తులు
సర్వదా నా హృదయంలో ఉంటాను, నేను సర్వదా నా యొక్క భక్తుల హృదయంలో ఉంటాను, భక్తులు నన్ను మించి ఏది కూడా ఎరగడు. ఉం? మరి నేను కూడా అట్టి ఆ భక్తుణ్ణి మర్చిపోను. ఉం? నాకు విశుద్ధ భక్తులకు ఒక సన్నిహిత సంబంధము ఉంటుంది అనేటువంటి విషయాన్ని మనకు చెప్తూ ఉన్నారు. మరి అటువంటి ఆ విశుద్ధ భక్తులు, మహాత్ములైనటువంటి భక్తుల గురించి ఇక్కడ ఇంకా చెప్తున్నారు. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి స మహాత్మా సుదుర్లభ. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ ఆ భగవంతుడు. మరి ఈ జ్ఞానవంతుడైనటువంటి వాడు అంటే ఆ భగవంతుని గురించినటువంటి జ్ఞానంలో నిమగ్నమైనటువంటి వాడు, అంటే నిజంగా జ్ఞానంలో ఉన్నటువంటి వాడు పలు జన్మల మృత్యువుల తరువాత, అంటే పెక్కు జనన మరణముల పిదపు, అంటే అనేకమైనటువంటి జన్మలు మృత్యువుల తర్వాత నన్నే, అంటే ఆ భగవంతుణ్ణి సర్వ కారణాలకు కారకునిగా మరియు సర్వము తెలిసినటువంటి సమస్తముగాను తెలుసుకున్నటువంటి వానిగాను నన్ను శరణుజొచ్చుతారు. అట్టి మహాత్ముడు అతి దుర్లభుడు, మిక్కిలి అరుదుగా ఉంటాడు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే భక్తియుత సేవ, జీవుడు ఆ భక్తియుత సేవ చేస్తూ ఉన్నప్పుడు, అంటే అలా అనేక జన్మలో దివ్య అనుష్ఠానంతో ఆ పరమ పురుషుడే ఆధ్యాత్మిక అనుభూతి యొక్క చరమ లక్ష్యము అనేటువంటి విశుద్ధ దివ్య జ్ఞానంలో నిజంగా నెలకొంటాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా అతడు అనేక జన్మల పిదప సర్వము వాసుదేవమయము అనేటువంటి ఒక భావనకు వచ్చేసి ఉంటాడు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఇంకా చెప్తున్నారు, కామైస్తైస్తైర్హృత జ్ఞాన ప్రపద్యంతే అన్యదేవతాః తం తం నియమమాస్తాయ ప్రకృత్యా నియతా స్వయా. భౌతికమైనటువంటి వాంఛల చేత జ్ఞానము అపహరింపబడినటువంటి వారు ఇతర దేవతలకు శరణుజొచ్చి తమ స్వభావ గుణములను అనుసరించి ఆయా ప్రత్యేక పూజా విధానములను అనుసరిస్తూ ఉంటారు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఎవరైతే సమస్తమైనటువంటి భౌతిక కల్మషాల నుండి ముక్తులైనటువంటి వారు ఆ దేవదేవునికి, అంటే సమస్త భౌతిక కల్మషాల నుండి బయటపడినటువంటి వారు భగవంతునికి శరణుజొచ్చి అతని యొక్క భక్తియుత సేవలో నెలకొంటారు అని చెప్తున్నారు. భౌతిక కాలుష్యాలన్నీ పూర్తిగా ప్రక్షాళితం కానంత వరకు వారు అభక్తులుగానే పరిగణించబడతారు అని చెప్తున్నారు. సో కాబట్టి ఎవరైతే భౌతికమైనటువంటి వాంఛల చేత అజ్ఞానం చేత ఉండి ఉంటారో అటువంటి వాళ్ళే ఇతర దేవతలకు శరణుజొచ్చి వారి వారి స్వభావాలను అనుసరించి ఆయా దేవతలకు ప్రత్యేకమైనటువంటి పూజా విధానాలను వారు అనుసరిస్తూ ఉంటారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆధ్యాత్మికమైనటువంటి భావాన్ని కోల్పోయినటువంటి అల్పబుద్ధి కలిగినటువంటి జనులు కోరికలు వెంటనే తీర్చుకోవడానికి దేవతలను ఆశ్రయిస్తారు అనేటువంటి విషయం మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. కానీ సాధారణంగా అటువంటి వారు అల్ప గుణాలు ఉన్న కారణంగా ఆ దేవదేవుని దరికి చేరరు అని చెప్తారు. అంటే అల్ప గుణాలంటే ఇక్కడ రజో తమో గుణాలలో ఉన్నటువంటి కారణంగా వారు నానా రకాలైనటువంటి దేవతలను ఆరాధిస్తూ ఉంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఇంకా చెప్తూ ఉన్నారు,
యో యో యాం యాం తనుం భక్త శ్రద్ధయార్చితుమిచ్చతి తస్య తస్యాచలాం శ్రద్ధాం తామేవ విదదామ్యహం. సో ఇక్కడ చెప్తున్నారు, యో యో యాం యాం తనుం భక్తః శ్రద్ధయార్చితుమిచ్చతి. సో ఇంకా చెప్తున్నారు ఆ భగవంతుడు, శ్రీకృష్ణ భగవానుడు అర్జునుతో చెప్తూ ఉన్నటువంటి, ఓ అర్జున, నేను అందరి హృదయములయందు పరమాత్మ రూపమున నిలిచియుందును. అంటే ఆయన పరమాత్ముడుగా ప్రతి ఒక్కని హృదయంలో ఆ భగవంతుడు ఉన్నాను అని చెప్తున్నారు. ఎవరైనను ఒక దేవతను పూజింపగోరినంతనే నేను అతని శ్రద్ధను స్థిరం చేసి ఆ ప్రత్యేక దేవతకు అతడు భక్తుడగునట్లుగా చేయుదును. ఎందుకంటే ఇక్కడ భగవంతుడు ప్రతి జీవుడికి, సర్వజీవులకు స్వాతంత్రమును వసిగి ఉన్నాడు, స్వాతంత్రాన్ని, స్వేచ్ఛను ఇచ్చాడు అని చెప్తూ ఉన్నారు. కనుకనే ఎవరైనా కూడా మరి భౌతికమైనటువంటి సుఖానుభవం కోరుకున్నట్లయితే వాటిని తీర్చే విధంగా ఆ దేవతల నుండి పొందగోరినచో, మరి అందరి హృదయాలలో ఉన్నటువంటి, ఎల్లరూ హృదయాలలో ఉన్నటువంటి పరమాత్మునిగా భగవంతుడు అర్థం చేసుకొని అతనికి దానిని సులభతరం చేసే విధంగా ఆ అవకాశాన్ని కల్పిస్తూ ఉంటారు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మరి ఆ సకల జీవుల పరమపితగా అతడు వారి యొక్క స్వేచ్ఛలో ఎక్కడా కూడా జోక్యం చేసుకోరు. సర్వశక్తిమంతుడైనటువంటి భగవంతుడు జీవుల మరి ఆ భౌతిక జగత్తునందు సుఖములను అనుభవించడానికి తగినటువంటి సౌకర్యాలను వసగి ఈ మాయాశక్తి వలలో పడేటట్లుగా చేస్తూ ఉంటుంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, సతయా శ్రద్ధయా యుక్త తస్యారాధనమీహతే లభతే చ తత కామాన్ మయైవ విహితాన్ హితాన్. సో ఇంకా చెప్తున్నారు ఆయన, సతయా శ్రద్ధయా యుక్తః తస్యారాధనమీహతే లభతే చ తత కామాన్ మయైవ విహితాన్ హితాన్. అటువంటి శ్రద్ధతో, అంటే అట్టి శ్రద్ధతో కూడినటువంటి వాడైనటువంటి మానవుడు ఏదేని ఒక దేవత ఆరాధన చేపట్టి తద్వారా తన కోరికలను ఈడేర్చుకొనును. కానీ నిజానికి వాస్తవమునకు ఆ వరాలన్నీ నా చేతనే వసకబడుతున్నాయి. సో అవన్నీ కూడా, ఆ వరాలన్నీ కూడా నా చేతనే వసకబడుతూ ఉన్నాయి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే సాధారణంగా దేవదేవుడైనటువంటి భగవంతుని యొక్క అనుమతి లేకుండా దేవతలు కూడా తమ భక్తులకు ఎటువంటి వరాలను ప్రసాదింపజాలరు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. ఎందుకంటే సర్వము కూడా ఆ భగవంతునికి చెందినందువలన ఈ విషయాన్ని మనం జీవులుగా మనం మర్చిపోయినా దేవతలు మాత్రము మరువరు అని చెప్తారు. సో కనుక మరి ఆ వరాలన్నీ కూడా ఆ దేవదేవుని యొక్క అనుమతి ద్వారానే ఇవ్వబడుతూ ఉన్నాయి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు, అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం
దేవాన్ దేవయజో యాంతి మద్భక్తా యాంతి మామపి. సో ఇంకా చెప్తూ ఉన్నారు, అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజో యాంతి మద్భక్తా యాంతి మామపి. ఆ అల్పబుద్ధులు అంటే అల్పబుద్ధి కలిగినటువంటి మనసులు, అల్పబుద్ధులు అనేటువంటిది ఇక్కడ. ఆ అల్పబుద్ధి కలిగినటువంటి మనుషులు దేవతలను పూజిస్తారు, కానీ ఆ దేవతలు వసిగేటువంటి ఫలములు అల్పములు మరియు తాత్కాలికములు, పరిమితమైనవి మరియు తాత్కాలికములు అయి ఉన్నవి అని చెప్తున్నారు. దేవతలను పూజించేవారు దేవతాలోకాలకు చేరుగా, నా భక్తులు మాత్రము అంత్యమున నా పరంధామముని చేరుతారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇతర దేవతలను పూజించేవారు కూడా దేవాది దేవుణ్ణి చేరగలరు అనేటువంటి ఆ భగవద్గీతకు వ్యాఖ్యానం రచించినటువంటి వాళ్ళలో కొందరు చెప్తూ ఉన్నారు అని చెప్తారు. కొందరు భగవద్గీత వ్యాఖ్యాతలు ఎవరిని పూజించినా ఆ దేవదేవుణ్ణి చేరుకుంటాము అని చెప్తుంటారు. కానీ ఇక్కడ దేవతలను పూజించేవారు ఆ దేవతలు నివసించే లోకాలలోనే చేరుతారు అనేటువంటిది చాలా స్పష్టంగా చెప్పబడుతుంది. ఎందుకంటే సూర్యుని పూజించేవాడు సూర్యలోకములకి, ఇంద్రుడిని పూజించేవాడు ఇంద్రలోకంలోనికి, చంద్రుని పూజించేవాడు చంద్రలోకానికి అలా చేరుతారే తప్ప మరి ఆ దివ్యధామమైనటువంటి గోలోక బృందావనాన్ని చేరాలంటే ఆ దేవదేవుణ్ణి ఆశ్రయించినటువంటి వాళ్ళు మాత్రమే చేరుతారు అని చెప్తున్నారు. ఎందుకంటే దేవతలందరూ కూడా ఆ భగవంతుని దేహంలోని వివిధ అంగాలే అయినటువంటి వారు. మరి అటువంటి ఆ వాస్తవానికి ఆ భగవంతుని యొక్క విశ్వరూపంలోని వివిధ భాగాలుగానే చెప్పబడుతూ ఉంటుంటారు. దేవతలందరూ కూడా మరి సాధారణ జీవుల వలె ఆ దేవదేవుని యొక్క అంశలే అయినటువంటివి. సో కనుక మరి ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వాళ్ళు మాత్రమే పరిపూర్ణమైనటువంటి ముక్త స్థితిని పొందుతూ ఉంటారు అని చెప్తుంటారు. ఎందుకంటే దేవతలే కాకుండా సాధారణ జీవులు కూడా ఆ దేవదేవుని యొక్క అంశలై ఉన్నటువంటివిగా చెప్తారు. సాధారణంగా ఆ భగవంతుని యొక్క ఆ దేహ భాగంలో బ్రాహ్మణులు శిరోభాగంలో ఉన్నవాళ్ళు కాగా, క్షత్రియులు అతని యొక్క భుజాలు అని, వైశ్యులు అతని యొక్క ఉరువులు కాగా, శూద్రులు అతని యొక్క పాదాలుగా చెప్పబడుతూ ఉంటారు. అంటే వివిధ ప్రయోజనాలను అనుసరించి ఆ విధంగా చెప్పబడుతుంది తప్ప శరీరంలో మన దేహంలో ఒక అంగం ఒక అంగానికి ఏది కూడా తీసిపోయినటువంటిది, ప్రతిదీ ఒక మనకి అన్ని కూడా అవసరమైనటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామ బుద్ధయః పరం భావమజానంతో మమావ్యయమనుత్తమం. సో ఇంకా చెప్తూ ఉన్నారు, ఓ అర్జున, నన్ను సంపూర్ణంగా ఎరగని అంటే నన్ను పూర్తిగా తెలుసుకోలేనటువంటి మందబుద్ధులు అంటే బుద్ధిహీనులైనటువంటి జనులు, దేవదేవుడునైన నేను అంటే శ్రీకృష్ణ భగవానుడు తొలుత నిరాకారుడునై ఉండి ఇప్పుడు ఈ రూపము దాల్చితిని అని భావిస్తూ ఉంటారు. అంటే తొలుత ఆయన నిరాకారుడుగా ఉన్నాడు అని, ఇప్పుడు ఈ రూపాన్ని పొందారు అని వాళ్ళు తలుస్తూ ఉంటారు అంటూ చెప్తున్నారు. మరి అల్పజ్ఞానము వలన అంటే అజ్ఞాన వశమున, అల్పమైనటువంటి జ్ఞానం, అజ్ఞానం
ఆ అల్పమైనటువంటి జ్ఞానము వలన, అంటే అజ్ఞానము వలన వారు, అంటే ఎవరైతే ఆ భగవంతుడు తొలుత నిరాకారుడుగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందాను అని భావిస్తూ ఉన్నారో అటువంటి వారు నాశనరహితమును మరియు అత్యుత్తమును అయిన నా యొక్క దివ్య స్వభావమును వారు ఎరుగలేరు. ఆ భగవంతుని యొక్క దివ్య స్వభావాన్ని వారు తెలుసుకోలేరు అని చెప్తున్నారు. ముఖ్యంగా దేవతలను పూజించే వాళ్ళు మందబుద్ధులుగా లేదా బుద్ధిహీనులుగా చెప్పబడుతూ ఉన్నటువంటిది. సో అటువంటి వాళ్ళు నిరాకారుగాదులుగానే చెప్పబడుతున్నారు. కానీ శ్రీకృష్ణ భగవానుడు తన సాకార స్వరూపమున అర్జునుడి ఎదుట నిలిచి ఇక్కడ సంభాషిస్తున్నా కూడా నిరాకారవాదులు అజ్ఞానం చేత దేవదేవుడు రూపరహితుడు అని వాదిస్తూ ఉంటుంటారు. సో కానీ ఆ భగవంతుడు మాత్రము సాకార రూపుడుగానే ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో సాధారణంగా మరి ఆ భగవంతుని యొక్క నామము, రూపము, గుణలను మనము ఆ భక్తియుత సేవ ద్వారానే, అంటే శ్రవణము, కీర్తనము, అర్చనము, వందనము, దాస్యము అనేటువంటి వివిధ విషయాల ద్వారా ఆ భగవంతుని, ముఖ్యంగా ఆ భగవంతుని యొక్క నామ రూప గుణాలను గ్రహింపాలి అంటే భక్తియుత సేవ ద్వారా, అంటే ఆ భగవంతుణ్ణి అర్థం చేసుకోగలరు. అంటే ఆ భగవంతుని ఇప్పుడు మనకి ఈ కలియుగంలో ఈ కలి కల్మషాల నుండి బయటపడడానికి మనకున్నటువంటి ఏకైక మార్గము, తరుణోపాయము ఆ భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయించి ఆయన యొక్క నామ సంకీర్తన యజ్ఞంలో పాల్గొనడం. అదే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే అనేటువంటి ఆ మహామంత్రం జపించడము, కీర్తించడంలో మనము పాల్గొనడం ద్వారా కృష్ణ చైతన్యమునందు మనము నెలకొనగలుగుతాము అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, నాహం ప్రకాశ సర్వస్య యోగమాయా సమావృతః మూఢోయం నాభిజానాతి లోకో మామజమవ్యయం. సో ఇంకా చెప్తున్నారు, మూఢులకు, మందబుద్ధులకు నేనెప్పుడును వ్యక్తము కాను అంటూ చెప్తున్నారు. వారికి నేను నా యొక్క యోగమాయచే కప్పబడియుందును, అందుచేత వారు నేను అజుడుననియు అవ్యయుడుననియు ఎరగరు అంటూ, సో ఇక్కడ మూఢులకు, బుద్ధిహీనులకు ఆ భగవంతుడు ఎప్పుడూ కూడా వ్యక్తము కాను అని చెప్తూ ఉన్నారు. అటువంటి వారికి ఆ భగవంతుని యొక్క ఆయన యొక్క ఆంతరింగ శక్తి చేత యోగమాయ ద్వారా కప్పబడి ఉంటాను నేను అని చెప్తున్నారు. సో అలా యోగమాయ చేత కప్పబడి ఉన్నటువంటి ఆ మాయను దాటినటువంటి వాళ్ళకు మాత్రమే ఆ భగవంతుని యొక్క అనుభూతి పొందేటువంటిది. సో అలా మరి ఆ మూఢులు, మందమతులు అంటే బుద్ధిహీనులు అనేటువంటి వాళ్ళు ఆ భగవంతుడు అజుడు అనియు అంటే పుట్టుక లేనివాడని, అవ్యయుడు అని, నశింపు లేనటువంటి వాడని ఎరుగజాలరు అని చెప్తున్నారు. ఎందుకంటే మరి చాలా మంది అనుండొచ్చు, ఆ కృష్ణుడు ద్వాపర యుగంలో నేరుగా కృష్ణుడుగా వచ్చారు కదా. వచ్చారు, కానీ భక్తులు మాత్రమే ఆయన్ని దేవదేవుడుగా ఎరిగి ఉన్నటువంటిది. మిగిలిన వాళ్ళందరూ కూడా ఒక సాధారణమైనటువంటి బృందావనంలో ఉన్నప్పుడు బాలుడుగాను, ఆ తర్వాత ద్వారకా మధురలో ఉన్నటువంటి సాధారణమైనటువంటి ఒక యాదవ రాజుగాను మాత్రమే చూసినటువంటి వాడు. సో భక్తులు మాత్రమే ఆయన యొక్క యథార్థంగా ఆయనను దేవదేవుడుగా చూడగలిగినటువంటి వాడు.
ఎందుకంటే శ్రీకృష్ణుడుగా ఆయన ఈ భూమిపై అవతరించినప్పుడు మరి అందరికీ ఆయన దర్శనం ఇచ్చాడు కదా. మరి అలాంటప్పుడు మరి దర్శనం ఇవ్వటం లేదు అని ఎవరైనా మనము వాదించవచ్చు. వాస్తవానికి ఆయన ఆ శ్రీకృష్ణ భగవానుడు అందరికీ వ్యక్తం కాలేదని చెప్తారు. ఎందుకంటే ఆయన భూమిపై ఉన్నప్పుడు కొద్దిమంది మాత్రమే అతన్ని దేవదేవుడుగా గ్రహింపగలుగుతారు అని చెప్తారు. దీనికి ఉదాహరణగా తీసుకున్నట్లయితే ఆ కురుసభలో శ్రీకృష్ణుని సభాధ్యక్షుడిగా ఎన్నుకొనబడము పట్ల ఆ శిశుపాలుడు అభ్యంతరం తెలియచేస్తాడు. అప్పుడు భీష్ముడు మాత్రమే ఆ శ్రీకృష్ణుని సమర్థించి అతని దేవదేవునిగా ప్రకటిస్తాడు. అలాగే పాండవులు మరికొద్ది మంది మాత్రమే ఆయన్ని దేవదేవుడుగా గ్రహింపగలిగినటువంటిది. సో కనుకనే కురుక్షేత్ర యుద్ధంలో అర్జునుడు ఆ శ్రీకృష్ణ భగవానుడు ఆయుధం పట్టను, యుద్ధం చేయను అన్న మీరు మా పక్కన ఉంటే చాలు అని భక్తుడిగా అతడు ఆయన్ని కోరుకుంటాడు. ఎందుకంటే ఈ సాధారణమైనటువంటి జనులకు శ్రీకృష్ణ భగవానుడు ఆయన యొక్క యోగమాయ అనేటువంటి తెర ద్వారా ఆయన్ని తెలుసుకోలేరు అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటిది. వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేదన కచ్చన. ఓ అర్జున, దేవదేవుడనైన నేను గతంలో జరిగిన సమస్తమును, ప్రస్తుతము జరుగుతున్న సర్వమును, భవిష్యత్తులో జరగనున్న సర్వమును ఎరుగుదును. అదేవిధంగా మరి జీవులందరినీ నేను ఎరుగుదును, కానీ నన్నెవ్వరూ ఎరుగరు. ఇది ఇక్కడ వాస్తవమైనటువంటి విషయాన్ని మనకి ఆ భగవంతుడే చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ఆయన చెప్తున్నారు, వేదాహం సమతీతాని, దేవదేవునిగా నేను గతంలో జరిగినటువంటి సమస్తమును, ప్రస్తుతము జరుగుతూ ఉన్నటువంటి సర్వమును, భవిష్యత్తులో జరగనున్నటువంటి సర్వమును ఎరిగి ఉన్నాను అని చెప్తున్నారు. అదేవిధంగా జీవులందరినీ కూడా ఆయన ఎరిగి ఉంటాడు, కానీ ఆయన్ను ఎవరు కూడా ఎరిగి ఉండరు అనేటువంటి చెప్తున్నటువంటి. ఎందుకంటే ఆ భగవంతుని యొక్క సాకార నిరాకారములు అనేటువంటి ప్రశ్న మరి ఆయన ఇక్కడ సాక్షాత్తు శ్రీకృష్ణుడి రూపంలో ఆయన ఉన్నటువంటి కారణంగా ప్రభుజీ హరే కృష్ణ ప్రభుజీ. ప్రభుజీ వాయిస్ ప్రభుజీ ఇప్పుడు వస్తుంది ప్రభుజీ, వాయిస్ ముందు రాలేదు ప్రభుజీ. 1 minute ప్రభుజీ, అంతే ప్రభుజీ. ఓకే ఓకే మాత, హరే కృష్ణ. ఇప్పుడు వినిపిస్తుంది మాతాజీ? వినిపిస్తుంది ప్రభుజీ. ఓకే ఓకే. ఈ 26 శ్లోకం వచ్చింది, వినిపించింది కదా మాతాజీ? ప్రభుజీ 1 minute ప్రభుజీ, అంతే ప్రభుజీ. ఓకే ఓకే, హరే కృష్ణ. హరే కృష్ణ. ఇచ్ఛాద్వేష సముత్తేన ద్వంద్వమోహేన భారత సర్వభూతాని సమ్మోహం సర్గే యాంతి పరంతప. సో ఇంకా చెప్తూ ఉన్నారు ఆ కృష్ణ భగవానుల వారు అర్జునుడితో, ఓ భరత వంశీయుడా, భారత అంటూ సంబోధిస్తున్నారు. అలాగే పరంతప అంటే శత్రువులను జయించినటువంటి వాడా,
ఇచ్ఛాద్వేష సముత్తేన ద్వంద్వమోహేన, కోరిక మరియు ద్వేషముల వలన జనించినటువంటి ఆ ద్వంద్వముల చేత, ద్వంద్వమోహేన, ఆ ద్వంద్వాల చేత మోహితులైనటువంటి జీవులందరూ కూడా, సర్వభూతాని, సమస్తమైనటువంటి జీవులందరూ కూడా సమ్మోహం సర్గే యాంతి, మోహం నందే జన్మించుచున్నారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ఆ విశుద్ధ జ్ఞానమైనట్టి భగవంతునికి విధేయుడై ఉండడమే జీవుడి యొక్క సహజమైనటువంటి స్థితి అని చెప్తారు. శుద్ధ జ్ఞాన స్వరూపుడైనటువంటి, అంటే విశుద్ధ జ్ఞానమైనటువంటి దేవదేవునికి ఆధీనుడై ఉండడమే జీవుని యొక్క సహజమైనటువంటి స్థితి అని చెప్తూ ఉంటుంటారు. కానీ మనిషి భ్రాంతితో ఈ విశుద్ధ జ్ఞానము నుండి వేరైనప్పుడు ఆ మాయకు ఆధీనుడై మరి ఇక దేన్ని కూడా అర్థం చేసుకోలేకపోతారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో అటువంటి వాళ్ళు ఆ మోహమునందే జన్మిస్తూ ఉన్నారు అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు, ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్తా భజంతే మాం దృఢవ్రతాః. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు ఇక్కడ, పూర్వజన్మలయందు ప్రస్తుత జన్మనందు పుణ్యకర్మలను నొనరించుచు పాపములను పూర్తిగా నశింపచేసుకొనిన మానవులు ద్వంద్వ మోహముల నుండి విడివడిన వారై నా యొక్క భక్తియుత సేవయందు దృఢ విశ్వాసంతో నెలకొంటారు అంటూ చెప్తున్నారు. అంటే ఇక్కడ ఆధ్యాత్మిక స్థితికి, ఆధ్యాత్మికమైనటువంటి స్థితిలో నెలకొనడానికి అర్హులైనటువంటి వారి గురించి చెప్తున్నారు. ఎవరంటే పూర్వజన్మలందు ప్రస్తుత జన్మలందు ఎవరైతే పుణ్యకర్మలను చేస్తూ ఉంటుంటారో, సో అలా వాళ్ళు పుణ్యకర్మలను వనరించడం వల్ల వారి యొక్క పాపాలన్నీ కూడా నశింపబడి ఆ ద్వంద్వ మోహాల నుండి విడివడిన వారై ఆ భగవంతుని యొక్క భక్తియుత సేవలో దృఢమైనటువంటి నిశ్చయంతో నెలకొని ఉంటారు అని చెప్తున్నారు. అలా నెలకొన్నటువంటి వారు మరి ఇక ఏ విధమైనటువంటి స్థితిని పొందుతారో చెప్తున్నారు. జరా మరణ మోక్షయ మామాశ్రిత్య యతంతి తే బ్రహ్మ తద్విదు కృత్స్ననం ఆధ్యాత్మం కర్మ చాకిలం. ముసలితనము అంటే వృద్ధాప్యము మరియు మృత్యువుల నుండి ముక్తిని పొందడానికి యత్నించే బుద్ధిమంతులు భక్తియుత సేవలో నన్ను ఆశ్రయించుచున్నారు. ఆధ్యాత్మిక కర్మలను గూర్చి సమగ్రముగా నెరిగిన వారగుట చేత యథార్థంగా వారు బ్రహ్మస్వరూపులై తే బ్రహ్మ తద్విదుహు అంటూ చెప్తున్నారు. బ్రహ్మస్వరూపులై ఉన్నారు అని ఇక్కడ చెప్పబడుతున్నటువంటిది. అంటే సాధారణంగా ఆ జనన మరణము, వృద్ధాప్యము, వ్యాధులను అనేవి ఈ పాంచభౌతికమైనటువంటి దేహాన్ని ప్రభావితం చేసేటువంటివి అని చెప్తూ ఉంటుంటారు. జన్మం గాని, మృత్యువు గాని, ముసలితనము, రోగము ఈ భౌతిక దేహాన్ని మాత్రమే ప్రభావితం చేయగలుగుతాయి. ఆధ్యాత్మికమైనటువంటి దేహాన్ని కాదు అని చెప్పబడుతుంది. మరి ఆధ్యాత్మిక దేహానికి జననం కానీ, మరణం కానీ, వృద్ధాప్యము కానీ, వ్యాధులు అనేటువంటివి ఏవి కూడా అంటవు అని చెప్తారు. కనుక ఆధ్యాత్మిక దేహమును పొందినవాడు ఆ భగవానుని యొక్క పార్షాదులలో ఒకడై నిత్యము భక్తియుత సేవయందు మరి అంటే ముక్త స్థితిలో, అంటే అహం బ్రహ్మస్మి, నేను బ్రహ్మమును, అంటే ఇక్కడ నేను ఆత్మస్వరూపుడను
అంటే తాను బ్రహ్మమును అనేటువంటి ఆ అంటే ఆత్మనని మనిషి తప్పక తెలుసుకోవాలి. ఉం? ఈ దేహం కాదు అనేటువంటి విషయాన్ని తెలుసుకోవాలి అనేటువంటి ఈ విషయం ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, సాది భూతాది దైవం మాం సాది యజ్ఞం చయే విదుః ప్రయాణ కాలేపి చ మాం తే విదుర్యుక్త చేతసః. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, ఓ అర్జున, దేవదేవుడునైనటువంటి నన్ను అంటే నాయందు సంలగ్నమైన మనసును కలిగిన వారు దేవదేవుడునైన నన్నే భౌతిక జగత్తును సర్వదేవతలకును సమస్త యజ్ఞములను నియమించువానిగా తెలుసుకొని మరణ సమయమునందు నన్ను అంటే దేవదేవుడు అనే అవగాహనతో ఎరిగి ఉంటారు అని చెప్తున్నారు. అంటే కృష్ణ భక్తి భావనలో అంటే కృష్ణ చైతన్యంలో ఉండేటువంటి వ్యక్తులు ఆ దేవదేవుని యొక్క పరిపూర్ణమైనటువంటి అవగాహనము చేసుకొని మార్గము నుండి ఎన్నడూ వైదొలగకుండా మరి ఆ దేవదేవుడు ఈ భౌతిక జగత్తును మరియు దేవతలను కూడా ఎట్లు పాలించునో కృష్ణ చైతన్యంలో ఆ దివ్య సాంగత్వం ద్వారా మానవుడు తెలుసుకోగలడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. సో ఈ విధంగా మనము ఈ 7వ అధ్యాయాన్ని ఈరోజు పూర్తి చేసుకున్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీ